มือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี และผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ นอกจากนี้ก็ได้รับเมตต๋าจากตางต้านผู้อำนวยการ คลื่นวิทยุสีขาวเพื่อจาวประชา โดยต้านเจ้าพระครูอภิวัฒนวิกรม และผู้อำนวยการสถานีในเครือข่ายของคลื่นวิทยุสีขาวตวย ประกอบกับตางสถานีวิทยุพระพุทธศาสนาตางจังหวัดเจียงฮาย หรือว่าสถานีวัดพระแก้ว ตี้ออกอากาศตางดอยม่อนจ๋ำปี๋ ก็ได้นำเทปรายการไปออกหื้อญาติโยมตางเจียงฮายได้ฮับฟังกั๋นในยามค่ำคืนตวย พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ เณรตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋น FC แฟนรายการทุกท่าน ตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว ตางเฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน ตลอดจ๋นตางหน้าจอของ FC แฟนรายการทุกๆ ท่านเน่อ ตี้เข้ามาแล้วก็ได้กดแชร์ กดลิงก์ กดไลก์ รายการนี้ไปปรากฏหน้าจอของเปื้อนๆ ของท่านตางเฟซบุ๊กตวย กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์ และขอบคุณญาติธรรมสาธุชนญาติโยมตี้ได้คอยติดต๋ามเป๋นก๋ำลังใจ๋ ทั้งตางวิทยุและตางเฟซบุ๊กไลฟ์มาโดยตลอด รายการนี้ดำเนินโดยเกล้ากับผม อาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการเน่อ นำรายการมาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ต้องขอสุมาอภัยหายไปหลายวันเน่อ ด้วยมีศาสนกิจภารกิจ ในช่วงนี้ก็ปอยหลวงเอย ปอยล้อเอย กิจก๋านงานคณะสงฆ์เอยก็นัก กำเมืองพอออกแลงแห้งไข่มา มันจะมีก๋านมีงาน เพราะนั้นก็บางวันก็อาจจะบ่ได้มาปบมาปะ แต่ว่าตางสถานีวิทยุก็จะมีเสียงตุ๊ลุงอยู่ตลอดเน่อ ขอบพระคุณทุกท่านตวยตี้เป๋นห่วงเป๋นหาม บางท่านก็สอบถามตุ๊ลุงเป๋นหยังบ่ได้จัดรายการ ก็ยังบ่เป๋นหยังเตื้อ แต่ว่าโดยภารกิจตี้จะต้องทำ ก็เลยบ่ได้ปบปะกับทุกท่าน ก็ปะกั๋นวันนี้อากาศก็ยังแปรปรวนอยู่ คำว่าแปรปรวนตี้นี่บ่ใจ้มีลมมีหยังเน่อ นั่นก็คือบางวันก็ฮ้อน บางวันก็หนาว บางวันก็เมาะอุ่นๆ ร่างก๋ายก็ยังว่า อย่างตุ๊ลุงเตศน์ไปบรรยายไปอู้ไปเนี่ย ก็จะมีอะแฮ่ม อะแฮ่ม กระแอมกระไอ ก็พยายามฮักษาธาตุขันธ์ ดูแลธาตุขันธ์มาตลอด แต่ว่าสภาพอากาศเนาะ บางวันมันเย็น ก็ทำหื้อเสียงอาจจะแหบจะแห้งจะเพี้ยนไป จะใดก็ต้องขอสุมาอภัย แล้วก็ครูบาอาจ๋ารย์ ตลอดจ๋นป้อออกแม่ออกศรัทธาเฮาก็ดูแลสุขภาพกั๋นไปตวยเน่อ ก่อนตี้จะได้เข้าสู่หัวใจ๋รายก๋าน ก็ขออนุญาตตั๊กตายญาติธรรมตางหน้าจอเฟซบุ๊กไลฟ์ก่อน ส่วนตางสถานีวิทยุก็เดี๋ยวต๊ายรายก๋าน ใผจะอู้จะเอ่ยตวยก็ก้อยโทรศัพท์เข้ามาเน่อ เจริญปอนต้อนรับโยมปี้หนานจรัญ ปิยะจันทร์เน่อ ปี้หนานล่าดอยซิว เจริญปอนต้อนรับท่านด็อกเตอร์อินสม เตปิน ประจ๋ำก๋านอยู่บวกครกหลวงเนาะ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมพิสมัย ศรีเทพธำรง เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมป้อสุวรรณ อินใหญ่เน่อ เปิ้นโอนปัจจัยมาร่วมทำบุญได้รับไว้เรียบร้อยแล้ว เจริญปอน ใผก่ำลังเข้ามานี่ ก็เดี๋ยวตางต๊ายก่ำลังไหลกั๋นเข้ามาตางเฟซบุ๊กเนาะ ก็ขอบพระคุณทุกท่านตี้บ่ละกั๋นเน่อ ติดต๋ามมาโดยตลอด เข้าสู่หัวใจ๋รายก๋านเนี่ยก่อน เวลาก็ล่วงเลยเว้ย กาลเวลาผ่านป๊นไปด้วยความรวดเร็ว เผลอแป๊บเดียวไป 10 กว่านาทีละ ก็จันตะฟองสมุทร บ่จบเต้าบ่าเดี่ยวเตื้อเน่อ ค้างแหมสองผูกใหญ่ๆ อาจจะประมาณสามต๋อน ซึ่งเรื่องราวในต๋อนก่อนต๋อนตี้แล้ว ลำดับลำดามาเถิง อย่างต๋อนตี้โพธิสัตว์เจ้าจันตะฟองสมุทร ก็ได้นำปาน้องตี้ป้อฤๅษีตึงสองได้มอบหื้อ คืออุสุภกุมาร ตี้เป๋นตี้ป้อทุกกุละฤๅษีได้มอบหื้อ ตี้เกิดจากงัว และก็พรหมกุมาร ตี้ปัณณฤๅษีได้มอบหื้อ ตี้เป๋นลูกของยักษ์ เปื้อตี้เป๋นเปื้อนเดินต้าเดินตางไปติดต๋ามเซาะหาแม่คือสามาวดี ซึ่งในต๋อนตี้แล้ว ตึงสามปากั๋นเตียวตางลัดเลาะมาจ๋นเถิงเมือง จ๋นเถิงหนองน้ำ แล้วก็หันกินรีลูกป้อพญานาคขึ้นมาเล่น แล้วก็กินรีหันก็ตกใจ๋ มุดลงไปในเมืองนาคเมืองน้ำ ตางโพธิสัตว์เจ้าจันตะฟองสมุทร ก็บ่แล้วใจ๋ นึกว่าเป๋นแม่ของตั๋ว ก็เลยขอสั่งหื้อตางอุสุภกุมารกับพรหมกุมารน้องตี้ตวยมาเนี่ย อยู่ตางบนตางฝั่งรอ ส่วนตั๋วเก่าจะลงไปตางลุ่ม ก็อำลาเสร็จก็บอกว่าถ้าปี้บ่ขึ้นมาจะไปไปตี้ไหนเน่อ อยู่ตี้นี่รอ จากนั้นโพธิสัตว์เจ้าก็ดำมุดลงไปจ๋นเถิงถ้ำของเมืองพญานาคปู้น ก็ได้ไปปบไปปะไปหันเมืองนาคเมืองนาต่างๆ จ๋นสุดท้ายพญานาคได้ยกลูกสาวหื้อ ทีแรกก็ถามก่อนว่าไปจาใดมาจาใด ตางโพธิสัตว์เจ้าก็บอกมา เออ มาเซาะหาแม่ ได้ปัดได้พรากจากแม่ เล่าเรื่องราวต่างๆ หื้อฟัง ใค่หัน ใค่ฮู้ว่าแม่ยังอยู่ก่อ มีความเป๋นอยู่จาใด พญานาคก็เอาแก้ววิเศษมาหื้อโพธิสัตว์เจ้ากำส่องผ่อ ตั้งจิตอธิษฐานผ่อลูก ก็ได้ติดต๋ามส่องผ่อกอยจ๋นหันว่าแม่อยู่ตี้นั่นตี้นั่นตี้นั่น คืออยู่ตี้บ้านตี้เมืองกับป้อปู้นละ ปุระนครปู้น อยู่กับแม่ อยู่กับป้อละ ก็ดีใจ๋ ได้ฮู้ได้หันว่าแม่เป๋นจาใดมาจาใด พญานาคก็ขอหื้อโพธิสัตว์เจ้าอยู่เป๋นเจ้าบ้านเจ้าเมืองนาคนี้ โพธิสัตว์เจ้าจันตะก็บอกว่า โอ้ ข้าพเจ้าเป๋นมนุษย์ ถ้าจะอยู่นี่ก็คงบ่ไหว แถมอย่างนึ่งก็ใค่หันแม่ เถิงแม้จะฮู้ว่าอยู่จาใด แต่ก็บ่ได้หันหน้า เป๋นแต๊เป๋นว่าบ่ได้ไปอู้ไปจ๋าตวย ก็ขอล่ำลาพญานาค ซึ่งป้อพญานาคก็ได้มอบแก้วมอบหยังหื้อ แล้วก็บอกว่า เออ ถ้าไปหน้าไปต๋าจาใดก็หื้อปิ๊กมาเน่อ เรื่องราวในต๋อนตี้แล้วมาเถิงตี้นี้ เวลาหมดลงจบลง วันนี้ฟังกั๋นต่อว่า จันตะฟองสมุทร เรื่องราวจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกตี้ 15 ผูกรอง แล้วก็ถ้าต่อไปก็จะเป๋น 16 สุดท้ายเน่อ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำทาดาฟังยังรสธรรมเตสนา จันตะฟองสมุทร ลำดับสุดมาเถิงยังผูกตี้ 15 แล้วเน่อเจ้า ขอเจิญ ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาทำทาและดาฟังยังรสธรรมเตสนา ต่อไปไปหน้านี้แลนา สัทธาวะโห นายโก พุทโธ อันว่าพระพุทธเจ้าต๋นเป๋นครูเก๊าแก่โลกา ก็เตสนาไปนาว่า ภิกขเว ดูราภิกขุตังหลาย อันมีศีลใสสะอาด ส่วนกิจจเสนาเต๊าหาห้าวหาญ มันก็กลัวต๋าย มันจึงผันผายหนีไปอยู่กับเจ้าหมู่แก้วกู่สหาย อันเกยได้เฮียนวิชาฮ่วมกั๋นมากับพญาปาราณสี มันไปอู้ดีใส่ตั๋วเก่าหื้อพญาเจ้าปาราณสี ก็ได้ตั้งหื้อมันได้เป๋นดีเป๋นเสนาบดีแถมเล่า มันก็สนส่อหื้อพญา ได้ยกโยธาไปรบผาบเมืองปุระนคราชก็มีหั้นแลนา อัฏฐกาเล ในกาละนั้นเล่ากั๋น พญาเจ้าปาราณสี กับกิจจเสนาบดีผู้ใจ๋บาป ยกเอารีบปนผาบเมืองปุระนครใจ๋ พญาจึงไขโอกาสเป่าออกปากสัญญาว่า ดูราเสนาเหย มวลหมู่สูจุ่งยังอยู่เซาแลง นอกก๋ำแปงเมืองใหญ่ หื้อปากั๋นเวทไว้จุปาย จอดยังย้ายถ้วนถี่ อย่าเว้นตี้ตางใด อย่าหื้อใผได้เข้าออก กั๋นว่ากูบอกใค่ปัน หื้อสูเร็วปาน มวลหมู่เข้ารบลู่เตจิง หมอกหนาดยิงอย่าขาด ฝูงหมู่ดาบกล้าคมบาง จุ่งเจียมตางไว้ก่อน อย่าได้หยุดหย่อนไปใน กันว่าพญาโอกาสเป่าเสนาใน พร้อมไขว้แล้ว เต๊าต๋นใหญ่ก็รีบส่งไปยังศาล หื้อแก่พญาสิริมิตรธิราชว่า ถ้าต้านหากกลัวต๋าย จุ่งรีบมาถวายไหว้กราบ ถ้ายังมีใจ๋หึกหยาบเข่งแข็งกระด้าง เฮาจักเข้าม้างเตเมืองตี้นั้น พระบุญเรืองสิริมิตรธิราช กันฮู้แล้วหากตกใจ๋ ว่าเป๋นใผบ้านเมืองใดเล่า เป๋นเสิกเข้ามาผาบเมืองกู มาเป๋นศัตรู๋ร้ายหยาบ เอาโยธามาผาบหื้อกูต๋าย หันกูเฒ่าสู่หมายใคร่เขก หันกูหมดฤทธิ์เดชมาข่มเหง ตี้นั้นพญาสิริมิตรธิราชก็มี ตั๋วอันสายสั่นลุกลุกนั่งนั่ง ปากบ่เป๋นกำ ปากรัวลิ้นรัวกะ ปากรัวลิ้นกั๊วกัง สายสั่นเหื่อย้อยหลั่งท่วมตั๋ว ฝูงเจ้าเมืองขุ่นนัวป่นปี้ ย้อนเขาหันผีต่อต๋า หันเสิกมามากเต๊า วังแวดเฝ้าใหญ่ใหญ่ เสียงปืนไฟบ่ขาด เสียงบอกนาดนั้นเนือง ฝูงเจ้าเมืองใหญ่น้อย บางพ่องก็บ่ฮู้ถี่ถอยอันใด บ่ฟังใผสักผู้ ย้อนใจ๋หลิ่งลู่กลัวต๋าย ย้อนหันเสิกหลายแวดจอด เขากลัวม้วยมอดจีวี ใจ๋บ่ดีสะดุ้ง จิตแตกฟุ้งเววา จุมเด็กขาร้องไห้สนั่นไขว้ปุรี บางพ่องแล่นหนีฟั่งฟ้าว บางพ่องปอล้มเต้าเปปัง พ่องห่วงหลังห่วงหน้า บ่ฮู้กว่าตางใด พ่องอาลัยเครื่องยองเปีย ได้ข้องกับจ๋ำ ส่วนเงินคำละไว้ พ่องก็เซาะใซ้ในเฮือน ใจ๋ฟั่นเฟือนขนาด ปกผ้าขาด ปกผ้าขาดวิ่งหนี ผ้าครัวดีบ่ผ่อ พ่องก็มากึ๊ดต่อหมู่ มาฟั่งเอาเจื้อกมา มัดลาก พ่องก็ออกปากสั่นเววา ฟังกำจ๋าบ่ได้ เป๋นดังบ้าใบ้ปากบ่เป๋นกำ พ่องหน้าต๋ากำเศร้า เปียลูกเต้าเปียหลาน หน้าบ่เจยบานสักผู้ แล่นสะสูสะสน ไปแล้วปอยโหน ปิ๊กปอกเข้าเข้าออกออกหลายตี้ ลางพ่องมีเข้าของหลายหลาก บ่จ่างพรากหนีไก๋ ย้อนอาลัยเครื่องใจ๊ ใจ๋เอาไม้เววา ขึ้นเก๊กหาลงล่าง จ๋นบ่จ่างจักเศร้า คนในเมืองอดเอา เดือดสะเซ้าเนืองนาน ฝูงเด็กขาหวั่นป้อแม่ ไห้อ้อนแอไปมา พ่องก็ปา ลูกหลานเข้ามอบในเล้าไก่ พ่องก็ล่นขึ้นต้นไม้ใหญ่ผ่อลงมา ส่วนพญาสิริมิถิราชก็กั๋วต๋ายขนาดนักหนา เตียวไปมาลืมเล่า ออกออกเข้าเข้าในหอใจ๋ เรียกหาเสนาในน้อยใหญ่ หื้อมาพร้อมไขว้ฉับพลัน หื้อตี๋ก๋องอันใหญ่ เอาไม้ไห้หื้อเสียงดัง โยธาตังหลายมวลหมู่ก็แล่นสะโสสะโสน มาพร้อมจุคนคน บ่ขาดตังหมอกนัดปืนยา ตังผาสา ตังผาลาหอกดาบ เป๋นพระผาบเป๋นสาย ตังจ๊างใจ๋ฮ้องแสน ม้าหิแห่นเนืองนัน เตรียมระวังออกสู้ พร้อมแน่อยู่ลานหลวง ตะตาโพธิสัตโต ส่วนพระมหาสัตว์เจ้าจันตะฟองสมุทร อันมีความสุขอยู่ในปราสาทกับนางนาฏแปงศรี ในเมืองนาคีนาคไต ปอรอดได้ 7 วัน หน่อโพธิญาณก็กึ๊ดเถิงแม่อันอยู่แต่เมืองคน ก็เอาแก้วลูกมนต์วิเศษ แก้วติ๊บเตศหันไกล ส่องเหลียวไว้ ผ่อแม่ว่าจักอยู่แต่สันใด ก็หันแจ้งใส แต่เล่าเมืองแม่เจ้าเป๋นโกลาหล ข้าเสิกมาวนแวดไก๋ ฝูงหมู่ไพร่ไตรประจา วุ่นวายไปมายุ่งยาก ปู่พญาสิริมิถิราช พร้อมหมู่อำมาตย์เสนา จัดเกือบดา จัดเจียมดารบผาบกับเจ้า กั๋นเจ้าทราบแล้วก็ฟั่งไปกราบทูลลา ต้าวนาคาวิรุฬหาว่า ลูกขอลาไปผาบข้าเสิกใหญ่อันก๋ำลัง แวดไว้จักเข้าใก้ผาบ แต่เมืองของนางบุญเรืองเจ้าแม่ จักเดือดฮ้อนแผ่สงคราม ตี้นั้นพญาวิรุฬหะต๋นป้อก็มีใจ๋หม้ออนุญาตเร็วปาน ว่าเจ้ารีบผายผันไปดูไปจ้วยปู่เจ้าสิริมิถิราจา กั๋นผาบเสิกบาปนา เมียนแล้วขอลูกแก้วป้อจุ่งขึ้นมา ส่วนพระมหาสัตว์เจ้า ก็บอกหื้อนางหน่อเนาแปงศรี อันเป๋นเตวีเมียมิ่ง ว่าปี้ขอลาน้องฮักยิ่งใส่ใจ๋ ปี้จักไปบนโลกลา ผาไปผาบ ผาบเสิกกราปาลา ตี้นั้นนางน้อยหน่อแปงศรี อันเป๋นเตวีแห่งเจ้า ว่าข้าน้องเนาขอไปต๋ามเข้าสงครามกับปี้ ข้าน้องบ่ฮู้ตี้จักอยู่คนเดียวแลนา ส่วนพระมหาสัตว์เจ้าก็ห้ามนางหน่อเนาเตวี ว่ากั๋นปี้รบผาบเสิกกระหยาบมีใจ๋ ปี้จักเร็วไวปอกเต้ามาหาน้องเนาเร็วปัน เจ้ากุมารหน่อเนา ก็ คือโพธิสัตว์เจ้าก็ถือเอาดาบสาลีกัญไชย กัญไชยดำแก้ว ดาดกาบเอวไว้แล้วกับธนู แล้วก็เอาแก้วรัตนมณี อันเป๋นดี อันเป๋นแก้วดีใส่ปากอมได้แล้ว หากสยองมาสู่ปากถ้ำตี้ต้าน้ำโบกขรณี อันสองสะหลีหนอดเนา อันเป๋นน้องเจ้าสะตังสอง ก็เอาเกาะบ่าเจ้าตังสองคน แล้วก็หกโยนขึ้นอากาศไปหยาดลงตี้สวนอุญญาณเมืองปุระนคราช หื้อสองน้อยนาฏรออยู่นานา ตี้สวนอุญญาณ เจ้าเอาธนูเจียงคานฤทธิ์เดช หื้อเจ้าน้อยเนตรอุสุภกุมาร ว่าถ้าปี้ชาญขึ้นบนอากาศ กวัดแกว่งดาบสาลีกัญไชย หื้อน้องใส่ใจ๋ ของปี้ตี๋สายธนู กันเจ้าบุญจูสั่งแล้ว พระหน่อแก้วโพธิญาณก็ทะยานขึ้นบนอากาศไปอยู่ซื่อนาทัพอธรรม ฮ้องคำรามเอิ้นด่ายังพญาเจ้าฟ้าปาราณสี ว่าสูเขาบ่ดีแต่เฮา ใจ๋บาปเศร้าอธรรม มาขับจามหื้อต้านก้มกราบ จักมาเก๋ณฑ์ขนาบเอาเมือง ถ้าสูบ่หนีกูจักฆ่าหื้อคว่ำหน้าต๋ายไป กูบ่ไว้จีวิตใผ สักผู้ หื้อสูรีบถอยทัพกลับไปเมือง เจ้าบุญเรืองกล่าวแล้วก็กวัดแกว่งดาบแก้วไปมา มีแสงเปต๋ามะมาบ ตั้งใจ๋จักขาดต๋ายไป เป๋นดั่งสายฟ้าผ่า แสงแจ้งจ้าทั่วเมือง เจ้าบุญเรืองอุสุภราชก็หากตี๋สายธนู เสียงอื้อตื้อเดือดก้อง ดั่งเสียงฟ้าฮ้องได้แสนตี้ ดังตังปัทวี จักปังพินาศ ส่วนพญาสิริมิถิราชราชาก็ตกใจ๋ขนาดนำนา ว่าคนใดจะนั้นเล่า ฤทธีบ่เศร้าผาบเมืองกู หื้อฝูงไพร่ได้ หื้อฝูงไพร่ไตดูวินาศ กูก็หากจักต๋าย ตี้นั้นนางสมสายแม่เจ้า คือนางจันตะสมาวดี ได้ยินเสียงดังสนั่นตะดังแผ่นดินลั่นอือคลาง นางก็ออกมาจากผังกราผาสาท ผ่อหันยังลูกน้อยนาฏของต๋น อันพัดบนอยู่บนอากาศ กวัดแกว่งดาบไปมา นางก็ยกมือวาดไปหา ปากก็จ๋าเอิ้นกล่าวว่า เจ้าลูกแน่จุ่งมา มา กันว่าพญาสิริมิถิราชาฮู้ว่าเป๋นหลานน้อยนาฏของต๋นมาจ้วยดังอั้นก็ยกมือ ขึ้นตั้งว่าสาธุดีๆ หลานของปู่มีฤทธิ์เหลือใจ๋ จ้วยปู่หื้อป๊นจากภัย เสิกใหญ่จุ่งไพร่ไตรสุขสบาย ปู่จักยกหลานจายหน่อเนาขึ้นเป๋นเจ้าฟ้าเสวยเมือง แล้วเจ้าบุญเรืองสิริมิติราช ก็ยกโยธาอำมาตย์ฝูงหอกดาบคนหันม้าอ่านคำ รอลากออกไปจะออกไปผาบศัตรูใหญ่ ตี้นั้นพระหน่อไท้บุญจู ก็เอาธนู ก็เอาลูกมากำ ก็เอาลูกมากำวิเศษอันเป๋นของทิพย์เตศพระฤๅษี ซัดเข้าใส่พญาปาราณสี และจิตจะเสนาผู้ใจ๋บาปก๋ายเป๋นนาคบ่วงบาทตันตี มัดยังพญาปาราณสีและเสนาบดี ผู้ใจ๋บาปเก๋ณฑ์ขนาบ เก๋ณฑ์ขนาบดินได้ ดินบ่ได้ไปไหน ส่วนเสนาในหอกดาบหมู่ถือหมอกนาดปืนไฟ เขากั๋วต๋ายหกแล่น จ๊างม้าแอ่นขึ้นหลัง ต่างตั๋วต่างไพร่พัน เพราะเขากั๋วแสงดาบแก้ว และเสียงธนูอันอุสุภะตี๋แล้ว เสียงดังตังอันม้าคำ และแย่งจ๊างบ่เคินค้างตกเป๋นทราย บ่เคินนาตังตุงใจ๋หอกดาบ ตังหมอกนาดปืนไฟ เขาบ่อาลัย ทิ้งขว้างหกเข้าป่ากว้างหนีต๋าย ต่างก็ผันผายหกแล่น จ๊างม้าฮ้องแสนกลับสู่เมืองปาลา เหลือแต่พญากับปู่ใจ๋บาป อันนาคบ่วงบาทมัดไว้หนีบ่ได้สันละสาย ตี้นั้นนา หนีบ่ได้สันละสาย พระบุญภายนอลา ก็ลงจากจั๊นฟ้าเวหา เอาดาบ เอาดาบจี้หน้าพญา และกิจจะเสนาผู้ใจ๋บาปว่าโส มาผาบเมือง มาผาบเอาเมืองของพระบุญเรืองต๋นปู่ อันเป๋นพญาอยู่เมืองเมินนาน สูต้องก๋านสังจา จึ่งยกโยธามาสู่ มาม้างลู่เอาเมืองนี้จา แล้วหน่อพุทธาก็ละเอาบ่วงบาทออกจากตังสอง ก๋ายลวดก๋ายเป๋นมะกำเม็ดน้อย อันย้ายถอยเป๋นพวง มากองคอต๋นดังเก่า แล้วก็หื้อเสนา มัดเอา แล้วก็หื้อเสนา มัดพญาปาลากับกิจจะเสนาบาปใบ้เอาไปไว้ในเมือง เปื้อหื้อปู่พญาได้พิจารณาหมู่โต้ษแลนา ส่วนพญาสิริมิติราชกับนางจะนาถจันทสามา ก็ปาเอามหาสัตว์เจ้าเข้าไปสู่เมืองก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู พระพุทธเจ้า อันเตสนาเล่าเก๊าลาบเถิง อันเก๊าคราบเถิงไปว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ มีศีลบ่ขาดเสียต๋น ปางเมื่อพระทศพลสั่งสมปัน วันนั้นได้มา จ้วยแม่จันทร์ผาบศัตรูหมดเสี้ยงแล้ว พระต๋นแก้วก็ได้เสวยเมืองปุระนครแลนา อะเถกะเต อะทะกาเล ในกาละนั้นกัน พระเจื้องจันทร์โพธิสัตตา หันฝูงเสนาอำมาตย์แห่งเต๊าใจ๋หยาบปาลาแตกตื่นเววา หนีกว่าตังจ๊างม้าบ่มีเหลือ ปกป้องเมืองดันดาวเหลือแต่เต๊าปาลา กับเสนาผู้ใจ๋บาป อันนาคขบวงบาทเอาไว้แน่นหนา พระมหาสัตว์เจ้าก็ลงมาจากอากาศ ผ่ามาแก้นาคขบวงบาทจากเขาตังสองคนแล้ว หื้อเสนาพญาสิริมิถิราชมัดเอาคนใจ๋บาปตังสอง ไปพิจารณาโต้ษต๋ามกองแห่งนักปราชญ์ หื้อเสนามัดลากไปในเวียง ส่วนพระบุญเรืองสิริมิถิราชกับนางน้อยนาฏจันตะสามา อันเป๋นมารดาออกเจ้า ก็เข้าอาราธนายังหน่อพระสัตถาต๋นเลิศแล้ว เข้าสู่เวียงแก้วปุระนคร เอากั๋นเข้าไปสู่พังกาปราสาท กันนางสลีปิมปาหันหลานน้อยนาฏสายใจ๋ ก็ออกมาไวบ่จ๊า อุ้มเอาหลานกำพร้าของต๋น จูบเจยโจมดมกระหม่อม โดยหลิงก้อมยินดี ตังสามป้อแม่ลูกอู้ต้านถูกเถิงความหลัง ว่าเหมือนบาปบังใบบอด บ่เกิดฮอดสอดหาเหตุผล ได้ไกลหนปัดพราก ย้อนว่ากรรมหากเวรปาน เมื่อนั้นเจ้าหน่อโพธิญาณก็หื้อเสนาหารอำมาตย์นำตั๋วพญาออกบ่ได้ นำตั๋วพญาออกบ่ได้แลนา แล้วฝูงเสนามวลหมู่ก็กลับมาสู่หอใจ๋ เอาพญาปาราณสีไปส่งหื้อป๊นลงปุระนครก็มีแลนา นิติตัง ขีญาสังวรรณนา วิเศษจ๋าห้องเหตุธรรมเตสนา จันตะฟองสมุทร ผูกตี้ 15 ก็บังคมสมเร็จเสด็จ สาธุชนญาติโยมตังหลาย ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจันตะฟองสมุทร ลำดับมาสิ้นสุดตี้ผูกตี้ 15 แล้วเน่อ จบปริปุณณังไป เหลือผูกตี้ 16 ต๋อนอวสานนะ ได้ฮับฟังกั๋นในวันต่อไป ก็เดี๋ยวก้อยเอาเนื้อหาสาระเรื่องราวมาสรุปในวันต่อไป เปื้อตี้จะได้ปะติดปะต่อเนื้อหาสาระเนาะ วันนี้ก็โป่งวางไว้เต้าอี้ก่อนเน่อ เต ตศไป เสียงกระแอมกระแหบกระแหงไป สุมาอภัยกับป้อออกแม่ออกศรัทธาตวย ก็เหลือเวลาแถมหน้อย จะได้อู้จ๋าแจ้งข่าวประชาสัมพันธ์งานบุญกุศลต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นฝากประชาสัมพันธ์มา แจ้งหื้อญาติโยมตังหลายเนาะ ข่าวแรกในวันนี้ ก็ขอประชาสัมพันธ์งานบุญกุศลของวัดวังสิงห์คำ นำเรียนนำแจ้ง บอกกล่าวเล่าขานเจิญจวนเอฟซีญาติธรรมเนาะ ในวันเสาร์ตี้ 14 กุมภาพันธ์ วันวาเลนไทน์ มาส่งความฮักหื้อกับบรรพชนบรรพบุรุษ หื้อกับตั๋วเก่าเนาะ โดยตางวัดวังสิงห์คำจะได้จัดงานบุญผ้าป่าบุญตานต้นเงิน และก็ประกอบพิธียกจ้อฟ้ากุฏิสงฆ์โฮงหลวง ตี้เฮาได้ร่วมกั๋นจัดสร้างขึ้น ก็เสร็จไปประมาณ 80 กว่าเปอร์เซ็นต์ ก็จะได้จัดกิจกรรมงานบุญ ถวายตานผ้าป่าตานต้นเงิน เปื้อปิดก๋านก่อสร้างหื้อแล้วเสร็จในปี๋นี้ ดังนั้นเจิญจวนเนาะ ญาติธรรม ญาติโยม เอฟซี กู้ตี้ กู้หน กู้แห่ง ตี้ได้ทราบข่าว ขอเจิญมาร่วมบุญกุศลตวยกั๋นเนาะ ยกจ้อฟ้าขึ้นประดิษฐานบนหลังคากุฏิสงฆ์โฮงหลวง แล้วก็ตอดผ้าป่าหรือว่าตานต้นเงิน ก็เจิญแป๋งต้นผ้าป่าต้นเงินกั๋นมาเนาะ ต๋ามกุศลและจิตเจตนาศรัทธา มีนักก็ตานนัก มีน้อยก็ตานน้อย บ่มีก็ยกมือสาธุการพร้อมกั๋น มาร่วมบุญกุศลตวยกั๋น เปื้อตี้จะระดมทุนในก๋านนี้ ปิดก๋านก่อสร้างหื้อมันแล้วเสร็จในปี๋นี้ ก็หวังว่าคงจะได้รับเมตต๋าจากญาติธรรมสาธุชนทุกท่านเนาะ วันเสาร์ตี้ 14 กุมภา วันวาเลนไทน์นั้นน่ะ มากิ๋นมาตานมาฮ่วมกั๋น มากิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋นตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่เนาะ ก็คงจะได้ต้อนรับสายทานบุญ สายทานธรรม ญาติธรรมเฮา แต่ละสาย แต่ละสาย แต่ละบ้าน แต่ละจอง จวนกั๋นมากิ๋นมาตานตี้วัดวังสิงห์คำเนาะ ก็เจิญจวนทุกท่านตวย ข่าวต่อไปก็งานปอยหลวง ฉลองกุฏิ ฉลองเสนาสนะ ถาวรวัตถุของวัดป่าแดด ตำบลป่าแดด อำเภอเมืองเจียงใหม่ วัดในตำบลของตุ๊ลุงเนี่ย เปิ้นจะมีปอยหลวง ก็เริ่มตั้งแต่ตะวา มีพิธีเจริญพุทธมนต์เปิดงาน แล้วก็วันนี้ วันตี้ 23 24 25 25 เป๋นวันสุดท้าย เจิญจวนเนาะ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นตี้วัดป่าแดด ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ข่าวต่อไปก็เป๋นข่าวปอยล้อ ปอยล้อก็คืองานพระราชทานเพลิงศพ สังฆะครูบาอาจ๋ารย์เจ้า ตี้วัดบวกครกหลวง ก็เปิ้นได้โป่งศพ หรือว่ามีงานพระราชทานเพลิงศพ หลวงปู่พระครูสุมงคลรัตน์ หรือว่าหลวงปู่ครูบาแดง ซึ่งได้มรณภาพไป บัดนี้กาลสมัยเปิ้นจะได้ประกอบพิธีพระราชทานเพลิงศพ ก็ได้ตั้งบำเพ็ญกุศลมาได้สองสามคืนละ วันตี้ 25 วันตี้ 25 ตี้จะเถิงนี้ ก็จะเป๋นวันพระราชทานเพลิงศพ ก็เจิญชวนทุกท่านเนาะ แถมตี้นึ่ง ก็งานออกเมรุพระราชทานเพลิงศพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าเนาะ นี่ก็วันเดียวกั๋นนะ วันตี้ 25 ต๋อนนี้เปิ้นก็ตั้งศพบำเพ็ญกุศล กู้คืนก็มีเตสน์มีสวด วันตี้ 25 จะเป๋นวันพระราชทานเพลิงศพ ก็เจิญจวนศิษยานุศิษย์ ญาติโยมศรัทธาเนาะ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็ตี้วันนี้ตี้วัดสันปูเลย สันปูเลยสลีเวียงแก้ว อำเภอดอยสะเก็ด ก็จะมีงานบุญกุศลทำบุญสืบจะต๋าอายุวัฒนมงคล 37 ปี๋ 17 พรรษา ต้านพระครูวิสุทธิญาณวรวุฒิ พระครูวิสุทธิญาณวรคุณ วิปัสสนา หรือตี้ญาติโยมฮู้จักกั๋นในนามพระครูบาน้อย เขมปัญโญ ผู้รักษาก๋านเจ้าอาวาสวัดสันปูเลยสะหลีเวียงแก้ว ผู้ช่วยเจ้าอาวาสพระอารามหลวงเนาะ ก็เจิญจวนได้ไปร่วมกั๋น ศิษยานุศิษย์ตี้เคารพนับถือ ตี้วัดสันปูเลยสะหลีเวียงแก้ว ทำบุญอายุของต้านพระครูวิสุทธิญาณวรคุณ วันนี้เช่นเดียวกั๋นเนาะ ก็ก่อนตี้จะได้อู้จ๋ากับญาติโยมศรัทธา ก็ขออนุญาตนำขอบคุณกับปี้น้องศรัทธาจากอำเภอพานเนาะ ปี้น้องศรัทธาจากอำเภอพาน ซึ่งวันนั้นเปิ้นได้เหมารถเหมาลากั๋นมา โดยก๋านนำของแม่บัวแก้ว ได้นำญาติธรรมญาติโยมมาฮ่วมกิ๋นฮ่วมตานตี้วัด โดยก๋านนำของแม่ก๊อม แม่ก๊อมยอดเงิน บ้านต้าฮ้อ บ้านต้าฮ้อ ตำบลทรายขาว อำเภอพาน จังหวัดเจียงฮาย ได้นำญาติธรรมอี่ป้ออี่แม่มา เปิ้นว่าฟังรายก๋านตุ๊ลุง ตางปู๊นเปิ้นจะฟัง อำเภอพานนี่ฟังจากวัดพระแก้ว ก็มาฮอมสร้างเกศนาค ว่าเกศนาคตี้ไหน ก็ตุ๊ลุงประกาศจะตานเกศนาค โอ้ อันนาคป้อแป๋งปอยหลวงได้แม่ อี่ป้อ เพราะว่าเปิ้นฟังเทป สถานีเปิ้นเอาเทปไปออกเนาะ แล้วเปิ้นบ่ได้ตัดต๋อนตุ๊ลุงอู้ เปิ้นก็ออกไป ก็ว่า เออ เป๋นหยังอะ ไหนๆ ก็มาละ ก็ลวดยกสร้างฮอมกุฏิสงฆ์โฮงหลวงตุ๊ลุงเนาะ เออ มาเถิงนี่ละ ตั้งจิตตั้งใจ๋จากอำเภอพานมาปู๊น ใค่มาหัน เออ ใค่มาฮู้ ได้ยินแค่เสียงบ่หันตั๋ว ได้หันมานี่ดีอกดีใจ๋ลอ ก็ปาเปิ้นไหว้พระนบธรรมไปผ่อนาคผ่อหยัง ขอบคุณเนาะ อันประกอบไปด้วยแม่ก๊อม ยอดเงินนี่เป๋นหัวหน้าทีม เพราะว่าหยังก่อ นักบุญทุนน้อย อีหลอ นักบุญทุนน้อยเต้าใดก็ได้ไม่มีปัญหา ขอบคุณกับแม่ก๊อม ยอดเงิน บ้านต้าฮ้อ ตำบลทรายขาว อำเภอพาน ขอบคุณแม่บุญปั๋น แก้วชัยยาเนาะ แม่บุญปั๋น แก้วชัยยา อำเภอพาน ตำบลทรายขาว อำเภอพาน ขอบคุณนาย โยมกิตติคุณ โยมพรวลัย มโนคำ ญาติโยมจากเจียงฮาย ขอบคุณกับแม่ เนี่ย แม่นึก โพธิ์ทองเนาะ แม่นึก โพธิ์ทอง อนุโมทนาบุญกับป้อเหรียญ แม่น้อย จันตะปัญญา เมืองพานเนาะ แล้วก็มีแม่บุญมา ทำของดี บ้านร่องทาน อำเภอพาน อนุโมทนาบุญกับนางสาวสุนนท์ มัดอุด บ้านต้าฮ้อ อำเภอพาน อนุโมทนากับแม่คำเอ้ย ธง 15 แม่คำเอ้ย ธง 15 อนุโมทนาบุญกับน้องรจินา น้องรจินา อินเบิก ถ้าอ่านผิดก็สุมาอภัยเนาะ บ้านต้าฮ้อ เมืองพาน ขอบคุณกับแม่อุ๊ยติ๊บ ดวงชัย บ้านต้าฮ้อ น้องบายศรี อินเบิก บ้านต้าฮ้อ ขอบคุณกับป้อเลิศ แม่ออน สมศรี อนุโมทนาบุญกับนางสาวกมลชนก เขื่อนทัก อันนี้บ้านสันบ่าแฟน ตำบลพานทอง อำเภอพาน จังหวัดเจียงใหม่ เหมือนกั๋น มาก็โดยคณะเดียวกั๋น เปิ้นฝากกั๋นมา เด็กชายชัยเพชร ชูสัง นายพีรพันธ์ ยอดเงิน อันนี้ก็จากอำเภอพาน ขอบคุณกับป้อหนานสม ป้อหนานสมชาย แม่ซอน บุญยืนเนาะ ก็มาฮ่วมบุญกุศลกับตุ๊ลุงในวังตวย ขอบคุณกับป้อเผ่า แม่บาน ศรีทิวัง ทรายขาว ต้าฮ้อ เมืองพาน ครอบครัวนายสมบัติ นางจันทร์คำ ขันชัย อันนี้บ้านดงลาน ทรายขาว อำเภอพาน อนุโมทนาบุญกับโยมกิตตินันท์ ยอดเงินเน่อ สายขาว อำเภอพาน คุณโยมพีระดล แก้วแบน อันนี้ก็จะอำเภอพาน ป้อเลยแม่ไหลมา จุมปู บ้านร้องทาน สายขาว อำเภอพาน ขอบคุณกับโยมสงกรานต์ อุปเสน บ้านสันบ่าแฟน ตำบลพานทอง อำเภอพาน จังหวัดเจียงฮาย อนุโมทนาบุญกับแม่มูล แก้วแบน อันนี้ก็ร้องทาน สายขาว อำเภอพาน แล้วก็แม่พัด จันดี จากอำเภอพาน อนุโมทนาบุญกับ ขอบคุณกับนางสาววลีทิพย์ ไฟแก้วเน่อ บ้านต้าฮ้อ อำเภอพาน ขอบคุณกับโยมสำราญ เต็มผักแว่น อำเภอพาน โยมทัศธร นนตะโคตรอีกอะ ถ้าอ่านผิดสุมาเน่อ ขอบคุณกับป้อหนาน อะหยังเนี่ย ป้อหนานสมพร แม่แก้วศรี บ้านต้าฮ้อ ถ้าอ่านผิดสุมาเต๊อะเน่อ มันหวานกั๋น และขอบคุณกับแม่เพ็ญ อุปเสน บ้านสันบ่าแฟน อำเภอพานตวย อันนี้เป๋นคณะจากอำเภอพานตี้มาไหว้มาสา มาเยี่ยมมาเยียนตุ๊ลุงตี้วัดเน่อ ขอบคุณแต๊ๆ น้ำจิตน้ำใจ๋ เหมารถตู้กั๋นมา ตั้งจิตตั้งใจ๋มาในวัง มา ถามว่าเป๋นหยัง บ่ไป อันนั้นเป๋นไอ้ต๋ายมัน จิตแต๊ๆ ตั้งจั้นมั่นมาหาตุ๊ลุง ดี วันนั้นบ่ได้ไปตี้ไหน แล้วเปิ้นก็ไปแจ้งล่วงหน้ามาปะกั๋นอยู่ ขอบคุณเน่อ ก็พอควรแก่เวลา เวลาล่วงเลยมาละ วันนี้ก็คงบ่ได้เปิดหน้าไมค์เนาะ เดี๋ยวหรือว่าจะอู้ตุ๊ลุงก็อู้หลังไมค์ได้เน่อ เพราะว่าเวลาหน้าไมค์มันหมดละ อู้หลังไมค์ได้ ขอบคุณตางหน้าจอตวยวันนี้ เข้ามากั๋นก็หลายท่านหลายคน โยมละนองสุภาพ ท่านพิทยาจารย์ ชนพัฒน์ อุดมสิริโชคเนาะ สาธุ ตางสถานีตัดไปละ โยมชนจันทร์ ซอนคำ โยมสมทรง สิทธิตา โยมพี่หมอมัทนา อำพันธ์ โยมจันทร์สาย แปงหลวง โยมแม่สุปราณี โลมา โยมสมศรี พรหมเมือง เข้ามากั๋นอีก โยมแก้ว รอดสการ โยมทองคำ ทิวงศ์คำ แล้วก็มีใผแหม เนี่ย เว้ยน้องแฮกเกอร์นะ ทุกท่านทุกคนเน่อ ไปลืมเน่อ วันตี้ 14 กุมภา เจิญทุกท่านมาร่วมกิ๋นฮ่วมตานกับตุ๊ลุง กับคณะศรัทธาวัดวังสิงห์คำเน่อ ยกจ้อฟ้า กุฏิสงฆ์โฮงหลวงของวัด แล้วก็ถวายตานต้นเงิน ก็แป๋งสังฆทาน แป๋งใหญ่ก็ได้เน่อ ต๋ามเจตนาศรัทธา วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อน ก่อนจากกั๋นวันนี้ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็ต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ร่วมกับญาติธรรมญาติโยมเนี่ย ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพ บริจาคปัจจัยสมทบในการจัดสร้างรูปเหมือนหุ่นขี้ผึ้ง แล้วก็สร้างโลงศพถวาย ก็ขอบคุณอนุโมทนาบุญตวย ขอกุศลผลบุญตังหลายตังมวลได้อภิบาลปกปักฮักษาครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาทุกท่านทุกคนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แม่บุญปั๋น แก้วชายา อำเภอพาน ตำบลทรายขาว อำเภอพาน ขอบคุณนาย โยมกิตติคุณ โยมพรวลัย มโนคำ ญาติโยมจากเจียงฮาย ขอบคุณกับแม่นึก โพทองเน่อ แม่นึก โพทอง อนุโมทนาบุญกับป้อเหรียญ แม่น้อย จันตะปัญญา เมืองพานเน่อ แล้วก็มีแม่บุญมา ทำของดี บ้านร้องทาน อำเภอพาน อนุโมทนาบุญกับนางสาวสุนนท์ มัดอุด บ้านต้าฮ้อ เจียงอำเภอพาน อนุโมทนากับแม่คำเอ้ย ธง 15 แม่คำเอ้ย ธง 15 อนุโมทนาบุญกับน้องรจินา น้องรจินา อินเบิก ถ้าอ่านผิดก็สุมาอภัยเนอะ บ้านต้าฮ้อ เมืองพาน ขอบคุณกับแม่อุ๊ยติ๊บ ดวงชัย บ้านต้าฮ้อ น้องบายศรี อินเบิก บ้านต้าฮ้อ ขอบคุณกับป้อเลิศ แม่ออน สมศรี อนุโมทนาบุญกับนางสาวกมลชนก เขื่อนทัก อันนี้บ้านสันบ่าแฟน ตำบลพานทอง อำเภอพาน จังหวัดเจียงฮายเหมือนกั๋น มาก็โดยคณะเดียวกั๋น เปิ้นฝากกั๋นมา เด็กชายชัยเพชร ชูสัง นายพีรพันธ์ ยอดเงิน อันนี้ก็จากอำเภอพาน ขอบคุณกับป้อหนานสมชาย แม่ซอน บุญยืนเนอะ ก็มาฮ่วมบุญกุศลกับตุ๊ลุงในวังตวย ขอบคุณกับป้อเผ่า แม่บาน ศรีทิวัง สายขาว ต้าฮ้อ เมืองพาน ครอบครัวนายสมบัติ นางจันทร์คำ ขันชัย อันนี้บ้านดงลาน สายขาว อำเภอพาน อนุโมทนาบุญกับโยมกิตตินันท์ ยอดเงินเนอะ สายขาว อำเภอพาน คุณโยมพีระดล แก้วแบน อันนี้ก็จากอำเภอพาน ป้อเลย แม่ไหลมา จุมปู บ้านร่องทาน สายขาว อำเภอพาน ขอบคุณกับโยมสงกรานต์ อุปเสน บ้านสันบ่าแฟน ตำบลพานทอง อำเภอพาน จังหวัดเจียงฮาย อนุโมทนาบุญกับแม่มูล แก้วแบน อันนี้ก็ร่องทาน สายขาว อำเภอพาน แล้วก็แม่พัด จันดี จากอำเภอพาน อนุโมทนาบุญกับ ขอบคุณกับนางสาววลีทิพย์ ไฟแก้วเนอะ บ้านต้าฮ้อ อำเภอพาน ขอบคุณกับโยมสำราญ เต็มพักแว่น อำเภอพาน โยมทัศธร นนตะโคตรอีกอะ ถ้าอ่านผิดสุมาเนอะ ขอบคุณกับป้อหนาน อย่างนี้ ป้อหนานสมพร แม่แก้วศรี บ้านต้าฮ้อ ถ้าอ่านผิดสุมาเต๊อะเนอะ มันหวานกั๋น และขอบคุณกับแม่เพน อุปเสน บ้านสันบ่าแฟน อำเภอพานตวย อันนี้เป๋นคณะจากอำเภอพานตี้มาไหว้มาสา มาเยี่ยมมาเยียนตุ๊ลุงตี้วัดเนอะ ขอบคุณแต๊ๆ น้ำจิตน้ำใจ๋ เหมารถตู้กั๋นมา ตั้งจิตตั้งใจ๋มาในวัง มา เป๋นบ่าไป อันนั้นเป๋นไอ้ต๋ายมัน จิตแต๊ๆ ตั้งจั้นมั่นมาหาตุ๊ลุง ดีวันนั้นบ่ได้ไปตี้ไหน แล้วเปิ้นก็ไปแจ้งล่วงหน้ามาปะกั๋นอยู่ ขอบคุณเนอะ ก็พอควรแก่เวลา เวลาล่วงเลยมาละ วันนี้ก็คงบ่ได้เปิดหน้าไมค์เนาะ เดี๋ยวหรือว่าจะอู้ตุ๊ลุงก็อู้หลังไมค์ได้เนอะ เพราะว่าเวลาหน้าไมค์มันหมดละ อู้หลังไมค์ได้ ขอบคุณตางหน้าจอตวยวันนี้ เข้ามากั๋นก็หลายท่านหลายคน โยมละนองสุภาพ ท่านพิทยาจารย์ ชนพัฒน์ อุดมสิริโชคเนาะ สาธุ ตางสถานีตัดไปละ โยมจนจันทร์ สอนคำ โยมสมทรง สิทธิตา โยมพี่หมอมัทนา อำพันธ์ โยมจันทร์สาย แปงหลวง โยมแม่สุปราณี โลมา โยมสมศรี พรหมเมือง เข้ามากั๋นนี่ โยมแก้ว รอดสการ โยมทองคำ ทิวงศ์คำ แล้วก็มีใผแหม เนี่ย เว้นน้องแฮกเกอร์นะ ทุกท่านทุกคนเนอะ ไปลืมเนอะ วันตี้ 14 กุมภา เจิญทุกท่านมาร่วมกิ๋นฮ่วมตานกับตุ๊ลุง กับคณะศรัทธาวัดวังสิงห์คำเนอะ ยกเจ้าฟ้า กุฏิสงฆ์โฮงหลวงของวัด แล้วก็ถวายตานต้นเงิน ก็แป๋งสังฆทาน แป๋งต้นเงิน แป๋งหยังใยก็ได้เนอะ ต๋ามเจตนาศรัทธา วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อน ก่อนจากกั๋นวันนี้ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็ต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ร่วมกับญาติธรรมญาติโยมเนี่ย ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพ บริจาคปัจจัยสมทบในการจัดสร้างรูปเหมือนหุ่นขี้ผึ้ง แล้วก็สร้างโลงศพถวาย ก็ขอบคุณอนุโมทนาบุญตวย ขอกุศลผลบุญตังหลายตังมวลได้อภิบาลปกปักฮักษาครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาทุกท่านทุกคนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง